504 นี่ บอกผู้ใดบ่มีผู้ใดเชื่อหลาย ฮะ งวดเบิ่งหนึ่งเนี่ย ไปซื้อ บ่แล้ว บ่มีเงินซื้อดอกค่ะ มีแต่เงินซื้อข้าวก็ทั้งยากอยู่ ครับ สวัสดีครับ เจ๊ตุ้ม จ้า เป็นจังไดคืออันว่าผีหลอก ผีหลอก ไปนอนอยู่ไส ว่าไปนอนเฝ้ารถแมคโคร ให้อันลุงกับป้า จังไดค่อยอันนั้น ไต่เขียดน้อยอยู่ จังไดค่อยอัน คือคนดึกขวัญแม่ ดึกกลับไปกลับมา ตอนนั้นมื้อแรกนี่เก็บเขียดน้อยมาแล้วมาทอด มาทอดเขียดน้อยกินนั่น ยินข่าวว่าเจ้าของนาเขาตายแล้วแม่นบ่ แม่น เจ้าของนาเขาตาย โอ้ย เขาบ่หยอกเจ้าบ่ เอานั่นล่ะ ไปย้ายนั่นขนาดเจ้าของนาเพิ่นนั่น ผู้ผัวเพิ่นยังว่าลาวบ่บอกเลขอยู่เด้ บ่ ฝันหรือ ลาวถือบ่ฝัน พอใส่น่ะ ลาวถืออยู่เด้ อีหลีบ่ล่ะนี่ อีหลี เฮ็ดจังไดก่อ เอี้ยก็จนไต่เขียดน้อยอยู่ มันก็มี คือมีค้อนลอยมาน่ะ อีหลี เจอค้อน อันนี้ ใส่ เจอค้อนใส่ บัดนี้มื้อที่สอง ตู้ตุ้ยก็ได้ยิน เอ้า โอ้ ผีนา เจอนั่น เจอเอี้ยว่า อ้าว ตู้ตุ้ยแย่งไฟขึ้น เอา มันอีหยังผู้สิมาฟาดค้อนใส่ คือเสียงเด็กไปเร็วๆ โอ้ เจ้าไปนอนจักคืนน่ะ โอ้ย ว่ามันเป็นอาทิตย์สองอาทิตย์แล้วบ่ เขาจ้างไปนอนเฝ้ารถ เพิ่นจ้างไปนอน เอา แล้วเพิ่นมาบอกเลขด้วย เพิ่นมาบอกเลขนำ ตัว ไหน ตัวไหน นี่แล้วนี่ ไหนโชว์ดู เนี่ย บอกผู้ใดก็บ่มีผู้ใดเชื่อว่าแต่ข่อยผีบ้า มันเดือดร้อนใส่ย้อนเจ้าบ่ซื้อเนี่ย เขาว่า ย้านอยู่ สองสามเที่ย มื้อนั้นวนไปกลับไปกลับมา แต่ว่ามื้อเจิดหัวเลย เจิดในเงี้ยงไฟ ตาตุ้ยนั่งอาบน้ำแล้ว อีหลีนี่ สาบานเลย ตุ้ยหัวเนี่ย ตุ้ยหัวเลย เจิดนี่ เอ้า ตุ้ยตุ้ย ว่าซั่น อีหยังล่ะ อีนี่มันมาเจิดใส่หัวข่อยว่า อันนี้อีหลีนี่ ความจริงเลยนี่ เห็นไหมก่อน บ่เห็น แยงไฟอยู่ก็บ่เห็นเด้ว่านกอีหยังสิมาบินจังซั่น ตุ้ยตุ้ย แม่น ตามตุ้ยตุ้ยเบิ่งโลด จนแล้วว่า เอ้า เสียงอีหยังล่ะเฮ้ย เจ้าเพิ่นเฮ็ดอีหยังไปไต่เขียด ไต่เขียดน้อย ฝนตกลิ้นแง่ๆ น่ะ แม่ตุ้ยแล้วก็นั่งถ่าเมีย เมียซั่นอาบน้ำกินข้าวอยู่ ไอ้ตาก็หลาย โอ้ กบก็หลาย โอ้ย อีนี่อีหลีเด้นี่ เจ้าของที่เขา ที่เขาเสียแล้ว เจ้าของที่ เสียแล้วนะ บ่แม่นเขาอัน บ่กล้าไปไต่บ่ มันของมันเมียพ่อไส้นี่ แล้วก็บอกว่า บอกอันยายอีหยังชื่ออีหยังบุ ถามป้า ค่อยสิรู้ เขาให้แม่นบ่ แล้วมาบอกผัวเรา มาบอกเลข ผัวเราได้ใส่ทองบาทหนึ่งก็ย้อนเมียหั่นล่ะ เราไปอยู่กับเมียใหม่ จนได้ทองบาทหนึ่ง โอ้ ถูกจนได้ซื้อทองเลยบ่ เจ้าของที่บ่ เจ้าของที่เมียเจ้าตาย แต่ว่าผู้ชายที่ว่าชื่อไส้ ดีๆ เด้อ เจ้า ของ บอกเจ้าที่ข้างๆ เด้อ ของเจ้าที่ข้างๆ ไปจุดธูปผิดมื้อนั้น จุดไปจุดไปฟังผิดฟังมันพุ่น มันคนละแดนมันบ่ หนทางมันตีคู่กัน บัดนี้มันมีอยู่ค่าอยู่กลางแม่จ้า บัดนี้ ผู้ข้าไปจุดธูปของแข็งๆ ก็เลยถามผู้ป้าว่า ผู้ป้าว่า มันบ่แม่นที่ว่าซั่น มึงไปจุดธูปคนละเจ้าตัวว่าซั่น มันบ่ถืก ทางพุ่นมันฮ้องเพิ่น โอ้ น่าจะแนวนั้นเนาะ แต่ว่าเอียดลงไป เพิ่นได้เจอ สาไต่ว่าสิไปงมหอยไปขาย เพิ่นบอกหาปลาหาหอยได้โลดเด้อ ว่าสิว่าไปขายคู่สมบูรณ์ เฮ็ดจั่งใด น้ำแล้ว น้ำเจียวอยู่สานั่น ถามตาตุ้ยโลด วนเลยบ่ เอียดอยู่ผู้เดียว ขนคิงเอียดลุก อย่ามาเอาเด้อ สิว่าเลยเนาะ ตุ้ยตุ้ยนั่น ข่อยขนคิงข่อยลุกมันอีหลี อันนี้ความจริงนี่ ถามตาตุ้ย ตาตุ้ยว่า โอ้ แม่น แล้วพ่อขี้ดู มื้อเรารถแห่โค้งแล้วก็พ้อ แล้วพ้อ แล้วพ้อแบบไหนอะ พ้อ แล้วเห็น เห็นคือเขาล้มไม้ ล้มไม้ลง เขาเอิ้นเราบ่ เขาเอิ้นเราอยู่นี่ เอิ้นให้ไปตัดซอย ตู้มนต์ล่ะ เราว่า เราเห็นตู้มนต์ บัดลงไปน่ะบ่แม่น บ่แม่น ผีหลอก ผีหลอกเรา พ่อใหญ่มนต์ เคยเอิ้นท่าน เราได้ยินแต่ว่าท่าน พ่อใหญ่มนต์ เจ้าของที่อยู่นี่ เคยเอิ้นเราท่าน มาคุ้นกับเรานะ ใส่เบิ่นมนต์น่ะ มาขานรับบ่มื้อนี้ เราขานรับเขา เฮ้อ ซั่นเราก็ลุกไป คนบ่ได้อยู่ปานนั้นเนาะ เราว่า ลงเขาป่าเลย ที่เขาโค้งธรรมดา ใส่แข้งหัวเพิ่นแล้ว เราก็ได้ ไอ้ตัวได้ยังเป็นคนอยู่ เจ็บหลายบ่ เติบเพิ่นแล้วค่ะ ได้เย็บพร้อม เย็บพร้อม แตกปีหมู่นี้เปิดออกหมดตัวนี้ ปีพวกพี่มาเจ็ดกับพวกป้าอ่อน ผีสิเอาเราไปนะ ผีสิเอาตายไปแทน ที่จริงน่ะบ่มีไผบัดอัน เจ้านำไปเบิ่งก็บ่เห็นไผจักคน บ่ บ่เห็น ไม้ก็บ่ได้ล้ม พวกอื่นก็นำไปเห็นก็บ่เห็น เขาบ่ได้ตัดฮอดไม้ บ่มีฮอดไม้ล้ม กวดเบิ่งฮอดตอแห้ง บ่เห็น มีแต่ปวกขึ้น บ่มี เราเห็นเขาภาพ ลวง เดี๋ยวทีนี้ขออนุญาตถามเจ๊ตุ้มเนาะ อ้งวดที่ 504 เนี่ยเขามาบอกเป็นตัวเลยเหรอครับ เจ๊ตุ้ม บอกเป็นตัวแล้วเด็ดอยู่เทิงพุ้น แม่นแล้วเราก็เห็นอยู่แล้วพุ้น บอกให้คนบ่ซื้อเลข เห็นแล้ว เห็นแล้วท่วง แล้วเราบ่ซื้อบัดนี้ เราไปซื้อตัวอื่น เราก็บ่ได้ตัว มองไปนี่เห็นเป็นตัวเลขเลย เขาให้แบบนั้นเลย เห็นแล้ว เพดานมันเป็นฝ้าจังซี่แม่จัน เออ เป็นฝ้าที่จังหน้าจังนั้นมันเป็นฝ้าแหม เออ เออ ฝ้าขาวๆเสีย แล้วเป็นลายดูลายเล่นเป็นคราบจังซี่แหม เห็นเลย เดี๋ยวขึ้นไปก็เห็นแหม บัดนี้คือว่าอันเจ๊ตุ้มไปนอนอีก ฝันอีก ฝันจังได๋ก่อนงวดนี้ ฝันนั่นนี่ ฝันว่านั่นตาตุ๋ยมีผู้สาว นอนอยู่ใกล้ๆกันซื่อๆ เอ้า บัดมื้อรุ่นมาบัดฝันอันนั้นอีก บัดนี้ฝันว่าตาตุ๋ยได้กินเนื้อ เนื้องัวหั่นน่ะ แต่เก่าผู้เฒ่าว่าฝันเห็นเนื้องัวสิหมานสิถืกเลขเด้ หมานเด้ เออ ฝันได้กินเนื้อนี่ อ๋อ สิหมานตามตำราผู้เฒ่าเว้า ตามแม่ลาวว่า เออ อายุลาวเท่าใดก่อน 62 กับ 63 จ้า อย่าลืมปีนหัวลงเด้อ เป็น 92 93 92 93 ปีนเอา รอบนี้เพิ่นบ่มาเขียนให้สามตัวบ่ ผีก็ได้ เอานี่ล่ะ เอาโชว์ได้ เอา นี่เอา เขียนไว้อยู่ จ้า เขียนไว้อยู่ เขียนตัวไหนครับเจ๊ตุ้ม นี่ นี่จ้า นี่ 907 นี่บ่ นี่ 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 เลขสามตัวเด้อ ว้า จ้า นี่สองตัวเอาไว้นำแม่ โอ้ ชั่วสิพ้อได้นี่ มื้อนี้บังเอิญ จ้า พ้อกันเนาะ จ้า บ่เห็นโดนเลยเด้ หลายเป็นเดือนแล้วมั้งเนาะ บ่เห็น หรือ 2 เดือนแล้ว 2 เดือนแล้ว ตั้งแต่ผีเชือกมันแล้ว หายไปเลย เราไปนอนเฝ้าแม่ โอ้ ไปเฝ้าแม่โค นอนเฝ้าแม่โค ให้คุณป้าคุณลุง ผีก็เลยเจิดค้อน จ้า อาศัยแบบกินนำเพิ่น บ่ได้อยากได้กินนำเพิ่น มาจ้างไป ก็เลยบ่พ้อกัน จ้า เนาะ บ่พ้อกันจักเทื่อ บ่มีเวลาพ้อกันเลย ยากเรื่องงานเนาะ จ้า ยากเรื่องงาน ไปกับหม่องเข็บหม่องขวางหม่องแข็งเนาะ จ้า ลูกไปโรงร่ำโรงเรียนนี่แล้ว ไปหม่องแข็ง หม่องเก่าซ้ำนะ สมัยตะกี้ เออ เออ สมัยตะกี้ก็ล้างห้องน้ำกับหม่องนี้นะ ห้องน้ำเก่า เว้าให้ฟังแหน่ แบบใด ล้างแบบใด ห้องน้ำแอ้มมันซื่อๆ ไว้จ้า อยู่ข้างสาเพิ่นหั่นล่ะ เออ เออ แต่ว่าเถียงนาเถียงเก่าหม่องนอนกับตาตุ้ยนี่มันไหม้แล้ว ไฟไหม้หมดจ้า บัดนี้ เอ้า คือเสียงนั่นนี่คุยกันกับตาตุ้ย เออ ปีนั่นน่ะ นอนคุยกัน เฝ้ารถแมคโครนี่ละ บัดนี้เสียงล้างน้ำจากจากก็บ่สนใจดอก พากันนั่งนอนคุยกันแล้ว นอนคุยกันมากินข้าวเรียบร้อยแล้ว เอ้า ตุ้ยตุ้ย ผู้ใดล้างห้องน้ำ ลงเสียงน้ำมาแต่ไสว่าซั่น บอกกับตาตุ้ยนะ ตาตุ้ยว่า บ้า หูตัวหนวกบ่ ว่าซั่น หูตัวฟางมันตัวมันนี่บ่น่ะ บ่แม่น บ่ได้ซ้ำ ตุ้ยตุ้ย เจ้าฟังเบิ่งคักๆ เด้อ ว่าซั่น เจ้าฟังเบิ่งคักๆ ก็แม่นอีหลีนั่นน่ะ ถามตาตุ้ยแหม ผีล้างห้องน้ำ เออ ไปเบิ่งอยู่บ่บัดนี้ ก็ย่างไปเบิ่งแล้วก็ตาตุ้ย กลับขึ้นมาล้างคือเก่า ห้วย บัดนี้งวดปีนั้น แต่ว่าบ่มีคนนะ เลข 5445 ปันเสียดาย พากันซื้อย่างไม่กินเลย โอ้ บ่มีเงินนำ เพิ่นเงิน เลขได้ออกเลย จ้า เลขออกว่าสิซื้อนำพวกแม่เล็กเนี่ย เพิ่นเนี่ย นำเจ้ามือใหญ่เพิ่น ผีหลอก เจ้าของวาสนาบ่ได้เงิน โอ้ อันผีหลอก จ้า หม่องที่ว่าผีหลอกแต่กี้ คือว่าแต่กี้มีห้องน้ำอยู่กลางนาหั่นบ่ จ้า เดี๋ยวนี้มีบ่ มีคือเก่า ไปเข้าบ่ มันฮ้างหมดแล้ว สังกะสีลมพัดออกหมดแล้ว ยังคือเก่า ยังคือเก่า ของเก่า แต่ว่าเถียงนาหม่องนอนได้ยินนั่นไฟไหม้หมด ครับ จ้า จ้า โอ้ อันนี้ก็เป็น เด้อ มาเล่าความฝันให้ฟังนะครับ จ้า อ๋อ ขอบคุณเจ๊ตุ้มครับผม จ้า ขอบคุณครับ จ้า